ดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Official คือเก่าเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางหวยฮานอยพี่น้องเนาะ สำหรับฮานอยงวดวันที่ 10 เนาะพี่น้องเนาะ บาดนี้บ่าวภูมิสิให้เป็นฮานอยรวมเด้อพี่น้องเด้อ เพราะว่าหยัง กระดาษบ่าวภูมิก็เหลือบ่หลายแล้วพี่น้องนี่ ผมต้องประหยัดกระดาษไว้เนาะ สิให้เป็นฮานอยรวมเด้อพี่น้องเด้อ บัดนี้ก็สามพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ เดี๋ยวบ่าวภูมิหากระดาษฮานอยก่อนพี่น้อง มันอยู่ไส กระดาษบ่าวภูมิก็เหลือบ่หลายเลยเนาะพี่น้องเนาะ เดี๋ยวบ่าวภูมิต้องประหยัดกระดาษไว้ก่อนพี่น้อง เดี๋ยวมีทุนบ่าวภูมิอยากสิซื้อกระดาษมาเป็นตัดใหญ่ๆเลยเนาะพี่น้องเนาะ อ่ะ สำหรับฮานอยเนาะ นี่มาเบิ่งสำหรับมื้อนี้เนาะ ที่บ่าวภูมิให้ฮานอยพิเศษเนาะ อันนี้ สำหรับตัวเด่นมันก็เข้าอยู่พี่น้องเลย เพราะว่าข้างล่างออก 22 เนาะ ข้างบนออก 509 เนาะ นี่คือฮานอยพิเศษ นี่ ข้างบนออก 509 ข้างล่างออก 22 มาแต่ตัวเด่นนี่เนาะพี่น้องเนาะ นี่ อันนี้บ่าวภูมิสิให้เป็นฮานอยรวมเด้อพี่น้องเด้อ บาดนี้ FC ก็จะว่าบ่าวภูมิเด้อพี่น้องเด้อ บ่าวภูมิบ่มีกระดาษเนาะ กระดาษบ่าวภูมิเหลือบ่หลาย ถ้าใครอยากให้บ่าวภูมิเฮ็ดแบบแนวฮานอยเนาะ ก็ช่วยสนับสนุนค่ากระดาษให้เนาะพี่น้องเนาะ ไปใช้นะฮานอยบ่าวภูมิก็ นี่ สำหรับเนาะ มื้อนี้เนาะ นี่ฮานอย สำหรับฮานอยปกติเนาะ มาเบิ่งนำกันเนาะ สำหรับฮานอยปกติก็เข้าอยู่พี่น้องนี่ 82 เนาะ ข้างล่าง ส่วนข้างบนก็มาอยู่พี่น้องนี่เนาะ แต่ว่านี่ มาในชุดวินเนาะ ข้างบนนี่พี่น้อง นี่ ข้างบนออก 61 แม่นบ่นี่ ก็มาที่ 6116 เนาะ นี่สำหรับชุดวินเนาะ ฮานอยเนาะพี่น้องเนาะ นี่ ก็ถือว่าปังอยู่พี่น้อง สำหรับฮานอยปกติมื้อนี้เนาะ นี่เนาะ ก็ถือว่าปังอยู่พี่น้องเนาะ นี่ แล้วก็ 09 ก็ไปออกฮานอยพิเศษอยู่พี่น้องนี่ สำหรับตัวเด่นก็เข้าอยู่พี่น้องนี่ 9 นี่เนาะ พูดถึงนี่ นี่ แล้วก็ 81 นี่ก็มาอีกนี่พี่น้อง แต่ว่ามันไปออกฮานอย VIP เด้อพี่น้องเด้อ 81 นี่เนาะ นี่ ไปออกฮานอย VIP เนาะ แต่ว่าบ่าวภูมิให้เป็นฮานอยปกติเนาะ ไปออกฮานอย VIP นี่เนาะ ก็ถือว่าปังอยู่พี่น้องมื้อนี้เนาะ นี่ สำหรับฮานอยเฮาเนาะ อ่ะ ก็ไปกันต่อเนาะ บัดนี้ของงวดวันที่ 11 เด้อพี่น้องเด้อ บัดนี้ ขออนุญาตเป็นฮานอยรวมเด้อพี่น้องเด้อ บ่าวภูมิประหยัดกระดาษเนาะ บัดนี้เนาะ กระดาษบ่าวภูมิเหลือบ่หลายแล้ว ขออนุญาตเป็นฮานอยรวมเด้อพี่น้องเด้อ บัดนี้ แต่ว่าบ่าวภูมิก็เน้นให้เป็นฮานอยปกตินั่นแหละพี่น้อง เพราะว่าบ่าวภูมิเอาปกติมาคำนวณเนาะ 11 มีนาคม ขอเป็นฮานอยรวมเนาะพี่น้องเนาะ ส่วนไผที่แบบอยากได้แบบแยกฮานอยเนาะ ก็ไปตามเข้าเอาไปเอาในบ้านเขียวได้เด้อพี่น้องเด้อ บ่าวภูมิก็สิไปลงให้ในบ้านเขียวนั่นแหละพี่น้อง สำหรับชุดวินเนาะ แต่ละฮานอยเนาะ สำหรับชุดวินเนาะพี่น้อง อันนี้คือฮานอยรวมเนาะ ส่วนใครอยากเข้าบ้านเขียวนำบ่าวภูมิก็ตามมาเด้อพี่น้องเด้อ บ่าวภูมิให้แนวทางฟรีเนาะพี่น้องเนาะ ให้แนวทางฟรี ส่วนที่อยู่ในบ้านเขียวบ่าวภูมิก็ปังคู่มื้อเนาะพี่น้องเนาะ FC บ่าวภูมิก็ปังคู่มื้อพี่น้อง เพราะว่าลาวเอ็กต้า ลาวทีวี ลาวสตาร์นี่เนาะพี่น้อง ก็ปังคู่มื้อเนาะพี่น้องเนาะ สำหรับเด่นเบอร์อื่นเนาะ สำหรับสามฮานอยเฮาเนาะพี่น้องเนาะ เด่น บ่าวภูมิเอาผลปกติเด้อพี่น้องเด้อ มาคำนวณเนาะ นอกเปลี่ยน 61 สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ 9 0 1 เด่นสามโตเนาะ นี่ก็สามฮานอยเนาะ เด่นสามโตก็สามฮานอย ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะพี่น้องเด้อนี่ บ่าวภูมิให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ นี่นะ จับคู่ก็ตามสไตล์บ่าวคุงจับเลยเนาะพี่น้อง เอามาจับ 9 ก่อนเนาะพี่น้องเนาะ 92 93 94 02 03 04 12 13 14 สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่นไปที่ 0 กับ 1 เด้อพี่น้อง บางเทื่อบ่าวภูมิเจาะให้มันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ นี่ สำหรับแนวทางหวยฮานอยเฮาเนาะ นี่ก็อย่าลืม 90 นำเด้อพี่น้องเด้อ 90 91 นำเนาะพี่น้องเนาะ แต่ว่ามันมาเป็นตัวเด่นเนาะ บ่าวภูมิบ่ได้จับให้เนาะ อ่ะ ไปเบิ่งชุดวินเนาะ บัดนี้สำหรับชุดวิน ชุดวินเนาะพี่น้องเนาะ ชุดวิน ชุดวิน ชุดวินก็ให้รวมคือกันเด้อพี่น้อง สำหรับชุดวินเนาะ บ่าวภูมิก็เอาแค่ชุดวิน ชุดวินเนาะ ชุดวิน 67 61 74 ได้ 5 5 ได้ 3 81 81 อ่ะ ชุดวินครับพี่น้อง 75 69 นี่คือชุดวินเด้อพี่น้อง นี่ ชุดวินเนาะ ชุดวินรวมทั้งสามหน่วยเลยเด้อพี่น้องเด้อ นี่ รวมทั้งสามหน่วยเด้อพี่น้อง 75 76 79 รวมทั้งสามหน่วยเด้อพี่น้องเด้อ ชุดวินกันเนาะ 56 59 69 นี่เด้อพี่น้อง สำหรับชุดวินเนาะ นี่ เป็นทั้งหกคู่เนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขเป็นเพียงแนวทางเท่านั้นเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ สำหรับฮานอยเนาะพี่น้องเนาะ ตัวเลขเป็นเพียงแนวทางพี่น้อง ไผมักก็ตามเนาะพี่น้องเนาะ ตัวเลขมีเข้ามีหลุดเนาะพี่น้อง นี่เด้อพี่น้อง อย่าลืมไปตัดเล่นเด้อ นี่ 23 24 23 24 แล้วก็ 34 เนาะพี่น้องเนาะ นี่นะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับฮานอยงวดวันที่ 11 เนาะ บ่าวภูมิขออนุญาตให้รวมเนาะ อ่ะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ อ้าว สบายดีครับ